ដល់ពីសព្ទាមុនក្នុងនីតិខ្មែរក្រងឡើងខ្ញុំបានលើកឡើងពីមហាគ្រោះថ្នាក់ដែលបង្កើតឡើងដោយរបបឌីរិចាហ៊ុនសែនដែលទីបានរៀបចំបោះឆ្នោតជាតិជ្រើសរើសតំណាងរាស្ត្រអាណត្តិទី5គឺនៅថ្ងៃទី29កក្កដា2018ខាងមុខតែមុខក្រាស់ដោយអធិជនខ្មាស់នៅក្នុងរយៈពេលកន្លងមកនេះក៏ដូចជាបងប្អូនខ្មែរខ្លះបានបញ្ចេញទស្សនៈផ្សេងៗដែលគួរឲ្យចាប់អារម្មណ៍តែមានទស្សនៈខ្លះក៏មិនសមរម្យដែរខ្ញុំបានសង្កេតឃើញមានទស្សនៈពីរផ្សេងគ្នាគឺមានបងប្អូនមួយពួកយល់ថាប្រជាពលរដ្ឋខ្មែរត្រូវតែបោះឆ្នោតនិងមតិមួយទៀតយល់ថាមិនត្រូវទៅបោះឆ្នោតទេគឺប្រជាពលរដ្ឋខ្មែរត្រូវតែនាំគ្នាធ្វើពហិការកុំទៅបោះឆ្នោតដោយសម្អាងថាលេខាធិការហ៊ុនសែនបានរំលោភច្បាប់រដ្ឋធម្មនុញ្ញគឺបានរំលាយគណៈបក្សសង្គ្រោះជាតិដែលគ្មានកំហុសហើយបែរទៅជាបង្កាច់ចោតចាប់លោកកឹមសុខាប្រធានគណៈបក្សយកទៅដាក់គុកទាំងគ្មានកំហុសលើកពីនេះលេខាធិការហ៊ុនសែនបានបញ្ជាទៅឲ្យតុលាការរបស់បក្សជាតុលាការដែលមានអង្គភាពចេញពីគណៈបក្សប្រជាជនទាំងអស់មកជំរះសេចក្តីរំលាយគណៈបក្សសង្គ្រោះជាតិក្នុងគណៈដែលគណៈបក្សសង្គ្រោះជាតិនេះគ្មានកំហុសអ្វីត្រង់ទៅសោះផងនោះលើពីនេះតុលាការកំពូលដែលជាឆ្នាំរបស់លេខាធិការហ៊ុនសែនបានចេញសារក្រមមិនអោយមន្ត្រីជាន់ខ្ពស់របស់គណៈបក្សសង្គ្រោះជាតិចំនួន118នាក់ធ្វើនយោបាយចំនួន5ឆ្នាំថែមទៀតនេះជាអំពើអយុត្តិធម៌ដែលមិនគួរឲ្យអនុគ្រោះដាច់ខាតហើយដែលអាក្រក់ជាងនេះទៅទៀតគឺលេខាធិការហ៊ុនសែនបានចោទទៅសមាជិកនៃគណៈបក្សសង្គ្រោះជាតិថាជាពួកធ្វើបដិវត្តពណ៌ប្រឆាំងនិងចង់រំលាយគណៈបក្សកាន់អំណាចតែតាមភាពជាក់ស្ដែងការចោទប្រកាន់ទាំងឡាយនោះគ្មានអ្វីជាភស្តុតាងជាក់ស្ដែងត្រង់ទៅសោះគឺមានតែសំអាងលើតាមពាក្យសម្ដីរបស់លេខាធិការហ៊ុនសែនតែប៉ុណ្ណោះតែតាមលក្ខជាតិនិងអន្តរជាតិបានមើលឃើញដូចគ្នាគឺជាការមូលបង្កាច់ដែលខ្វះមនសិការជាតិគឺមកទៅពីការខ្លាចចាញ់ឆ្នោតតែប៉ុណ្ណោះនេះជាការពុត 100% តែមតិជាតិនិងអន្តរជាតិមើលឃើញនិងដឹងដូចគ្នាទាំងអស់ទង្វើរបស់លេខាធិការហ៊ុនសែនដែលបានធ្វើឡើងរួចមកហើយនេះគឺបានបង្ហាញឲ្យឃើញច្បាស់ថាលេខាធិការហ៊ុនសែនជាមនុស្សកំសាករោគលេងដាក់គ្មានគឺជាមនុស្សគ្មានពូជសម្បូរជាមនុស្សស្រីគ្មានអំណាចគ្មានព្រំដែននិងមិនបានគិតពីសុខទុក្ខរបស់ប្រជាពលរដ្ឋទូទាំងប្រទេសលើសពីនេះហ៊ុនសែនជាមនុស្សក្បត់ជាតិជាក់ស្ដែងនិងខុសពីបំផុតព្រោះបុគ្គលនេះបានប្រើល្បិចកុហកប្រជាពលរដ្ឋខ្មែរដោយគ្មានការអៀនខ្មាស់តបទៅសោះគឺគេបានរៀបចំកុហកតាំងពីពេលដែលយួនបានលើកបន្ទុកពីថ្ងៃ7មករា1979តរៀងរហូតថាគេបាននាំស្របវៀតណាមចូលមកវាផ្ដួលរំលំពួកខ្មែរក្រហមប៉ុលពតតែតាមការពិតយើងទាំងអស់គ្នាបានដឹងមកហើយថាពួកហ៊ុនសែនហេងសំរិនជាស៊ីមនិងបកពួកខ្មែរក្រហមដែលរត់តាមរទេះតង់យួនដែលយួនប្រើល្បិចយកពួកខ្មែរក្រហមក្រុមហ៊ុនសែនប៉ែនសុវណ្ណជាស៊ីមហេងសំរិនមកជាមួយកងទ័ពយួននៅពេលនោះគឺជាការបោកប្រាស់ដល់មតិអន្តរជាតិថាយួនចូលមកជួយវាយក្រុមខ្មែរក្រហមប៉ុលពតដើម្បីរំដោះកម្ពុជាឲ្យរួចពីរបបប៉ុលពតតែប៉ុណ្ណោះនេះជារឿងពិតតែក្រោយមកលេខាធិការហ៊ុនសែននេះមានមហិច្ឆតាបានប្រែកលៃថាខ្លួនគេហ៊ុនសែននេះជាអ្នកស្នងការជាតិបានមកវាយបណ្តេញពួកខ្មែរក្រហមមកចេញពីកម្ពុជាទៅវិញតែទោះជារឿងពិតបែបនេះហើយខ្មែរស្ទើរមួយប្រទេសក៏បានដឹងថាហ៊ុនសែនបានកលៃការពិតនៃប្រវត្តិសាស្ត្រក៏ដោយក៏បុគ្គលឥតពូជម្បូរនេះនៅតែធ្វើមុខក្រាស់ព្យាយាមកុហកប្រជាពលរដ្ឋខ្មែរគ្មានថ្ងៃឈប់សោះឡើយដែលជាក់ស្ដែងសម្ដីរបស់បុគ្គលនេះបាននិយាយពេញមាត់វាថារួចមកហើយ
วิ่งไม่นานนะที่เลิกบ้ามาช่องช่องนี้เยอะเลยตามเพราะใครจะมาจะยิ่งตามเติมตามมาบัดตามเติมตามมาอย่างไรก็ตามอันนี้เราไปที่ช่วงปลายมันนั่นกองทัพเวียดนามไม่กันไปที่เชียงดอกบอลเนี่ยจะมาย้อนเวียดนามไอ้บุคคลนี้บ้านบันทันเทียบถ่ายทำไมนะบุญจะมาบัดบอมตึกในที่แต่จะไม่บันทึกกล้องง่ายที่บ้านสำอางตัวเลือกที่สำได้ตอนมารบบุคคลนี้หายบอมปูนก็นึกยุลท่าบุคคลใจในที่มีเบาขอหอกเมียนนะตึมบานเลยเรื่องมีดักนอมได้ขอหอกไปเชี่ยประรูไหนที่เรื่องเท้าเทียบเราเอาไว้มาเปรียบตึมบำบานดีนี่ชื่อเรื่องอากุศลระบบไปเชี่ยประรูมาเยอะดอกไซน์นะกระมังพัดในมินมีดักนอมดอกไซน์ผมรู้ชูจีดได้ยืมมันเซลล์ได้จูบสักคราวที่การขอเบาปราบเชี่ยประรูไหนบุคคลนี้มันบำพลิกบำพลายสมบัติเนื้อขนมประเทศเยอะเหมือนซ่าดาวบักได้ไอ้ผู้ชมุยหมกก็หลุมลื่นปุ๊กเชี่ยโยบิขนมตึกขนมได้โดยเชี่ยสักกรุปแบบยาไรกรุปทนโลเจงเหมือนตำลาพีดไม่ใช่เชี่ยรถดีเซลปัดปุ๊กปรีชื่อที่บางใดผู้ชมุนกับความพลังอย่างนี้ท่านเฮาบานคลายเกี่ยวเวลเราทานเรามีเรื่องอักรอยิชานที่ได้รู้บอบเดริชานนี่บานผู้เอาเนี่ยดากรรมพิชิตดาวเหนือพยันตรายแต่ชานอันกันเนี่ยที่เสกมีดับน้ำขมายก็หอมรูปนี่บานวีกำติดประลึงประเจตปฏัยนังบานรุมลูกฉบับกัมพูรบปฏิคือฉบับรัฐธรรมนุยคือมันบานตกประเจตปรัชญามจะอำนาจที่ใบเชี่ยหมอกรุมลูกเลื้อสถิรบประเจตปรัชญาเชี่ยมจะระบักกลวนตัววิ่งไอ้เรื่องนี้หมอกรจมน้อยได้ประเจตปรัชญาขมายเตาทุกกาสมรจันหายโครงการชื่อเรื่องขณะปะนามุยเอาอีมองเพื่อชื่อดำนางระบบปิจิปรักหมายนุกน้องปัญหานี่ขยมจินะมือปิจิมง่ายขยมบ้านจิมเรียบบองโอนรุ่นมหาวิทยาสูงบองโอนก้มฟื้นตามจำนั่งระบบเดริชานุนแสนอย่างคุณแสนจังไอบองโอนต้องมาชนะเอาคณะปะปิจิจนกรรมปิจิหรือคณะปะระบบอยู่นี่บ้าบองปูนบ้าอ้อยขณะป่าอยู่นี่มีนี่ถ้าบองปูนมันสำลับมีดากรรมไปชี้โดยได้บองปูนนี่หายหรือมวยจะบ้าอ้อยขณะป่าปริเชตปฏัยมูลฐานก็มันกระได้เพราะขนมปีกหล่อเมาเข้มมันลื้อลูกมันดัดยองตั้งกุมาบ้านนี่ยิบใส่ตามวิชูขมายไปพบลูกรู้มาหายจ้าลูกยองตองกุมาบ้านนี้เยสซาดิริชานุนแทนปิ้งมาตุยจะหายได้ดูฉันเลยบ้าจะบ้าเอายองตองกุมาก็ดูจะบ้าเอาดิริชานุนแทนอีกเช่นคือเวียเดียแต่ขโมยดูจะเคลียร์หรือมวยกุมาดับบอสมาหนุนบุญหนุนไอหายมายืนตรงบ้าเอาจะหน้าตาโดยตัวดัตเตียดูจีกันนะปะคอนเซนไปก็เชียกันนะปะรมอบรมอบกันนะปะเดริชานนท์ไซน์นี่ดัดแดงหนึ่งไอ้เรื่องนี้นานาก็ดังแดงมันบังหนีบอสไรเวนเจดูฉันเลยนี่ยี่ห้อมอกขยมแล้วจะมีจุ่มเนื้อถ่าแล้วปีนี้กาตัวบอสชาวคือชิกาช่วยตัวเอาคนละใบจะบอกเดริชาลุนแสนบานล้างตัวการดำเนินบรรทออสุดที่เพื่อนไทยบรรจบลอยดำนักรายมีนแต่ปิจิบรัดขมายตัวรูปรวมขณีประชังหนึ่งบ่มน้องระบอกเดริชาลุนแสนบ้าคนแทนองวอหรือบังคัมมาจะบอกฉันเอาเยอะชีปิจิบรัดที่มันจำนายมันเตรียมใจจะบอกฉันเอาตีสมบัติมุกจ่อชิมาประตาทำหนึ่งใจค่ะเนี่ยมันเตือนบอกฉันเอามันมีตุกตีสมบัติบุญจอมิ้งมุ้ยเตียนเฮียมก็สมตะจูองวอบองพงกลุ่มเจ้งตุบอกฉันเอาในมันไปบุญบุญกับกระดาษกำมุกเหนื่อยสักหายกระดาษป้าเราเตี้ยเตี้ยก็เตือนแต่ตัวเปียในออโลสมดั่งเตือนประกุศลเจ้งจมุ้ยหนึ่งกระดาษป้าไปจีจุนลุ
ยกมาวิ่งต่างออกนี่จุกเอาเดริชานนท์แสนเวียบอกตามมาแล้ววีเตอร์บอกมองพูดบาลานุชแมนผมบอกเดริชานนท์แสนเวียลงนอกไงอันตาระบอกเดียหายอันตรายจีดมันอาจจะทูลโยกบาลการบอกสนองตามบาดไอกระปะนิตีเอาอีกนะปั๊บปริจิชนนิดนึ่งโรลีเนียนไงตลอดวีลอยบางยื่นนำเนี่ยรวมลุ่มคณะปฏิจจชนได้เมียนเดริชานนท์แทนที่กินเช่นวันนี้ดูหายเมียดากรรมปิจิยื่นเมียนมุกหมดไม่หายหลักที่ปิจิตับไตปัดประกอบก้อนลงกาเมียนดูปฏิสรีดตีเตียเป็นมุกหายเมียคณะปะนาก็ไอ้เจงมาประกุดมาเพียเนียบ้านจังอ๊อกกิจมาเชิดทองสาวิชูมาพิพพโลกเรียบเรียงจูนบางปนสนับสิรัตมณีสุตาสหรัฐอเมริกาดาวิสิกได้กรุ๊ปประมาณในประมาณสมัครตัวมาคนหนึ่งคนเดียวเวียดที่นี้ตั้งแต่ปีกันละแต่งดอกดอกมุ้นมากันละนามวยดันเนียนสมัติเพียบจอดชนาทางโลกมองตาตะบองเนี้ยประมาณเป็นโจทย์ประกอบหายคือมันอาจจะน้องประเทศฟาร์เต้นะฮะในตัวเนี้ยแต่จอดชนาทเมื่อดับบุญขณะปานี้คือใจความใจชื่อกำลังใกล้หรือตกเป็นเครียดมากแล้วชมโจมองสมมูติบัยที่ขณะปามวยเมื่อขนงดับบุญได้คือขณะปาเป็นชีวิตกรรมปีเกียร์มาขณะปาเป็นชีวิตกรรมปีเกียร์นี่คือเงียนสมุกหนักดับนอนนี่คือหลุดซ่องมาคือหลุดซ่องนะถ้าสมเงินเลยนี่คือเดี๋ยวหายหลุดดับหลุดเลิกหายหลุดเอาหลุดเอาแต่มาชมโลกจอมดำน้องห้องดาราอีห้องดูห้องดูเพียงแค่ห้องดาราแต่สมมติละครนี่คือมันชมาตะโกดีชมาปันดาเกียรติชมาประทับความนึงขมายยืนตาเงี้ยหลบซ่องมดกันวิเชียรเมตตามาด้วยอีตัวคนสนับสมัยลูกชายคือป้าจะเปียอักเสบครูสลามาสลานั่งกับป้าเปียอักเสบสองวันแล้วตอนเย็นกาตอนตะนอนเย็นกาจอดจับกันเย็นกาไม่พอไอ้จำใจก็จะเอาเงินป้าเปียศาสนาในกรงศาสนาเอาป้าเปียโลกเตะคือเงินโยมเงินยึดเงินอาธมาเงินไอ้ที่ตาสตาอังสบายเราจะนั่งตาบ้องเราบอกธนบัตรลูกเชื่อประมุขนักล้อมหายป้าเปียอักเสบจำใจทางกระทรวงทำการนั่งจะยืนคือยังไม่ได้เราจึงเชิญมองช่วยดูอยู่มองกำลังจะตั้งให้เราชมเนื้อจังการที่ชมเนื้อเชิงเชิงมือไงคือมหาปฏิกรรมมาคือไงโต้ยังไงคือมาเป็นกับไม่ทางบุกหนึ่งนะจึงเชิญมองช่วยผมที่เราบอกเองยังที่ไหนนับประชุมมาประชุมมาจึงเชิญมองมาสมัครคนหนึ่งเติมครับบอกบางคนจะที่สำนักในบุตรสุในพิคบุกจากคุณชายดังเกิดพร้อมอายุเราเป็นยังไงมันได้เคยตัวซองเออขนาดไหนเลยเออตัวซองเออมันจะได้เงี้ยมันจะได้เงี้ยจังตัวสมัยเชื่อมันตัวซองจะได้ดอกมันโยนมันจะเชื่อมตัวเชี่ยเอาเชี่ยเลียนเชี่ยอันนั้นเงี้ยแต่ไอ้เงินไม่ถ้าจีนเราทำเต็มนิดเดียวเงินดูอาจารย์เชื่อจนจะเชื่อมจะได้ได้ตั้งแต่ตึกน่ะตรงกลางเคลียต่อว่ามันบาลังเจ้งเอาตลอดตัวตัวจะต้องจะต้องอ่อยประจุเลยมันไปเคลียมันเดินไปมันหลุดมาแล้วมันเลี้ยงเราเขาจะหยุดไหมตอนนั้นเราสร้างตัวหยุดไหมประจำอย่างเดียวตรงก็จะเดินมันไปจะจำไอ้บักจะจำไอ้นานาตัวจำได้มันจำอย่างเดียวการมาจับเต็มเด็ดได้จะต่อบัตรเยอะต่อบัตรทุกท็อปเนื้อบัตรบัตรไฟจะไปเยอะบัตรไฟจะเยอะทุกเซอร์อันเต็มเต็มใบนะบัตรทุกท็อปทุกเซอร์อันเต็มอันเต็มหมดเลยทุกเซอร์จะมีไฟแสงแสงเยอะมีไอเทมเต็มเลยบัตรทุกทุกจะเต็มทั้งสมดุลจะเต็มหมดเลยทุกท็อปการนับเต็มเด็ดได้จะเต็มยังแค่เด็ดเพียเด็ดแค่เด็ดเพียเราเปรียบเทียบกันอยู่เท่านี้เราเดินเดินเชิงเดินเชิงสามนะเดินเรื่องเล็กสามนะต้องบันไดทางเดินเชิงเดินเรื่องเล็ก
trang mặt cửa lên nó chỉ lựa chỉ rung tay cho cha chén đến cái bao chơi mà đó chỉ ở miền chưa chạm mà nặng bằng đó thì tôi chịu bộ quê thì tôi chịu được được những cái phần đầu xa xưa xa ở đây xa chạ chạ à thì đây trên dưới mà thêm tên thì tôi nghe chuyện một tập mấy nghe chuyện từ tiên nghe chuyện nghe chuyện à tập mấy tên dưới đó là cứ tạo được tạo đó cứ tự tiên mặt hàng thì tôi khá là tính là tạo thì tên là tự tiên thôi thì tên là tự thì đứa tên là mấy tự tiên thì một cái bài vị tiên này đó thầy chứng kia như ông ở đây sẽ ông chứ sao mà nặng hết tên đã lâu cái mặt thì vậy có mấy nhân tệ mà mình thấy là mấy cái này mà tạm nhận mấy tạm nhận mấy cái tiên mặt xong rồi thế vì ông hôm nay xấu đó vì ông hôm nay là thân áo bảo chưa thì khổ xong bằng cái thầy nhận mua nhận mua cứ trên mốt thầy nhận ọc nhân sự kia nhân tầm bề đi thì xong cái là kia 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 tầm bề cứ thả la thử ưu khổ nế cho nhận cho ở mặt đây khi mà ôi kê tê thì ôi ở ba sọ ở ba sọ ta tư nghĩa luôn tầm mức tư sọc tư ấy tư kiên đủ rồi nâu luôn thì mày tiếng nước để tự tấn hồn tôi xem xăm ở chỗ đó luôn tạm tự thơ tạm tự thơ thì rất kể của ta kể thật đầu tiên là tiên này tôi xem lâu xem tôi xem ta tôi xem xăm mà tiếng mà tự tức chắc tự tức xem đã có đóng hàng trăm mười tự tấn hồn ơi nhưng bên tôi mà trái thì mong là đầu tự ta để hình dung hàng phật chô tự tự tá nó thì chỉ cho thương xã một ngày mà trên đây thì muốn cho thương xã mà mình đánh tâm mình muốn đã nguyên tâm thì được tập nên bảo là khi chúng ta phải trong thờ ta sắp mắt rồi khá thông minh không ai dương dọc ngay cho sắp mắt nghiệp mách mà anh kia miên tờ sống một đặc ngon nữa kia tờ mục đặc ngon tờ kia tờ rớt nữa khu sma hai ta tiệm nữa kê a mừng và kê an mừng kê bị trái không bạc bàn đúng số cứ kê xong đằng dí nha nâng ập xong đằng dí nó cứ thân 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 bỏng rồi ta kê làm đầy căng nha bắt đăng cả đau làm đầy căng xong bắt đăng cả đau làm đầy căng hai nâng xong thuốc cũng kêm cho người làm đầy căng mạnh mọi thì vừa làm đầy căng ta lúc miên tốt thì ca xong thì ca hốt mà tôi đoàn kê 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 thì tôi lúc là lấy lúc luôn lúc nữa ăn vô cho mặt lúc một ba tối đấy thì nhân này nát ăn cho tao cho mặt lúc nữa lấy lúc lúc nữa thì ghi chân nè thì ghi à mừng chân ta không sẽ mặt ra mấy hai hai người xuyên cho một cái đi cho nát cho một cái đi ta chấp thì ghi ca ra mấy cái tụi tương lúc sống để tương vừa bái cái đồng chốc hôm nay tập ngay người không nóng cần nạp tạp đọc một đứa đi ta tập tiêu qua tập tiêu vô ba đi sau thì nên tao được không cái bạn điểm này cũng tiêu vô một tiêu thì nên một tay mình chạy tới ở lại tiêu ông man là toàn là miên mũi tiêu thì chuyện quên được rồi mình tiêu mình nhận cho man trả một tháng xong hồi luôn tập tiêu ông nghe nên cứ nên một cái cam của chia cho luôn các bạn chia chuyện mũi nên cái nắp bạn thì chia chuyện tay thì và nên cứ tập cho thì nên cứ một vòng chưa chân và nâng tay vào cùng chân bao nhiêu một trăm tiêu ca có số bát lên một con số bát hai nên cần dùng cho mà ca nên cần đau ơi để tăng thêm chân a mông cho chân ta bình yên ta tập na yên ta tập một cái bình yên thì việc mày đã là cần chân một thời gian thì nó là cần chân và tham lam người tăng phải hết sẽ được tăng lúc được độ thở lúc chưa có được một đấy vì cái này là tập tập lúc chưa bàn về ai tập có được cái này anh nhận xét thêm điều bài anh nhận xét một nó anh nhận xét cho chúng nó ở kỳ bát nó vì thế ngũ ở ban tư hà lộ chưa sẵn nã thế tạm nặng mà này thả nghệ rồng ngập thế nghệ thọ rồng ngập thế lộ chữ lộ chữ lộ nó chưa mà nó sử dụng thêm nã để lộ thích để thành viên để chúng ta tạo thành viên về thả để cho được mọi nhận thức để mở cái bọc nó nhận thức tiền về mài giải quyết mọi người riêng cái bắp cái tiền cái mặt nạ anh ấy cái bả nè cái tiêu cái bắp cái thấy được lộ chuyện mới là còn nhận tâm là từ giờ trở ra nhận trở ra anh ấy cái bắp cái bả này cái tiền là hiện cái tiền đấy nhưng cái ca không cần biết cái ca
คุณตื่นตัวเคลียร์เลยมันเป็นสมาร์ทแกงเลยจะไม่ได้แล้วเพื่อนมันเป็นตัวคนมันเพื่อนเวทีเป็นประธานมันไม่ใช่เด็กที่เด็กคนเดิมเหมือนเด็กคนเก่งมันไม่เกิดไม่เป็นหลักแต่ทำงานได้เป็นเรื่องเป็นแบบนั้นดำเนินการจะต้องไปเลยดำเนินแบบนี้ผมยังไม่รู้ว่าสามารถอันนี้เรื่องการเจ้าเราเคลียร์แต่เรื่องนี้ต้องเจริญนะจะเจริญให้บ้าไปจะทำบ้าเพื่ออันเจริญอันเจริญจบไปอันเจริญจบไปอันนี้จะเอาทำบ้าวันคืออันเจริญไทยโคลอันเจริญจิตวิสุทธิ์อันเจริญเชียร์จิตเชียร์ตะเลยรอหลุดมัดจะบังลึกเจอตะเลยตกไม่ขาดบังเมื่อคุยคุยแต่คุยคำแต่ถ้าคุยจะเข้าจะเข้าเรื่องมาก่อนอันนี้มาก่อนนั่นคือทางเดินทางอันเรียนอันเรียนน่ะมีที่อุปสรรคอันเรียนจุดใดใดมากมากมันติดต่อทางแบบเราที่ตัวเองจังอัดเราด้วยจิตใจยิ่งมันเรียนขึ้นจะมากมีแต่ขึ้นที่จะคาตาเตียนนั่นจะเข้าละอันนั้นตัวก็มึงจะตามนึกถึงเรื่องมึงตัวอย่างหมดเลยมันเด็ดเดี่ยวมันติดตัวเดินเอ็งยาเมื่อเอ็งยาเมื่อเอ็งยาทำไงคือมันหายเอ็งยาตัวตามหุ่นเอ็งยืมเขารู้เอ็งยารู้เอ็งยาแต่ถ้าในยืมจะบ้านเป็นท่าเอ็งยาเขาเนี่ยเอ็งยาไอ้เนี่ยเอ็งยาคือไม่ถนัดเติมเงินสมบัติเปลี่ยนเงินสมบัติเลยอันนี้จะคืออังเปอร์แบบบ้านเอ็งยาแบบเนี่ยเดี๋ยวตัวเองงามวยตัวจิตเจียมฤทธิ์โอ้เดี๋ยวเพื่อสมบัติตัวเจียมมาตัวจิตเพื่อสมบัติตัวเองอันนั้นสมบัติเพื่อได้สมบัติสิ่งใดสมบัติบางอุปนัยตัวเองมันจะเจริญได้เจริญมาตัวเองที่จิตจะมุ่งตรงนี้ต้องบังคับตัวเชื่อไอ้จิตเพื่อสมบัติสมบัติไม่ต้องคุ้มเรื่องยิ่งก็เรื่องเชื่อเรื่องบังคับได้มาเชื่อไปมาเชื่อไปนั่นแหละตัวตุ๊กบุญนี้เคยคิดดีมันรู้บ่มันรู้อันนั้นก็กระมักเชื่อท้องมาผ่องมาจำท้องเมื่อเกิดจีนเรียนในรู้เรียนอัดใจเติ้ลเรียนนี้กลับไปคือจะทำในรู้อ่างทำเรียนจบการเลยทำรู้ทำติดเลยครับจากตกจะไม้จากหนักนะจากตื่นจะอ้าวเราทานเลยด้วยกิจการตัวทานพร้อมไปมุ่งถัดตัวทานพร้อมทานแบบตุ๊บเด็ดแบบนี้ทานแบบเงินสดเลยฟรีฟังเงินสดเลยนั่นเป็นแบบต้มต้มขึ้นแบบอะไรแบบนั่นจนเอาขึ้นเราบางตอนจะบอกไม่ให้บางทีเป็นจะหายยิ่งซึมซึมช่วยตรงเคลียร์ให้มันช่วยโฆษณาหรือช่วยจิ้มเรียดาวบางคนจะเกิดประมาณยังไงทีมาเพย์ผมไปเกิดกระสอบแต่บางคนจะเกิดประมาณยังเริ่มจำมาไว้เกิดแต่บางคนยังไม่จำเราหน้าเตี้ยได้ยังต้องออกเงินถ้าเจ้าบ้านกลับโลกนั่นเยอะรำไรไอ้นั่นเยอะรำไรไอ้นั่นคือสมัยไอ้นั่นนะยังเจ้าบ้านกลับโลกยังเจ้าบ้านเลาะกลับเอาไอ้กลับมานะต้องออกก็เอาอยากจะเงินเราจำนวนเก่าตอนเด็กเมื่อเจอใครตีมาไปกับใบขายการกำลังนี่ตอนเรียนสมองโตนเรียนอยู่บ่อยไอ้จับแล้วนำใบเอาบ่อไปเก็บกลับมายิงโย่หายหนึ่งเซลล์โยมหาปฏิกรรมจะตามเมื่อเรียนเรียนรู้มาจนจังเรียนจำมาจนเก่าตีเก็บตีเป็นเจ้าบ้านบัดสมัครเป็นผู้สืบทอดตัวการงานบัดยอมเพิ่มเราเรียนเพิ่มเชื่อเนี่ยในหาเก็บมาเนี่ยติดเตรียมเก็บมาเนี่ยตันตีกันเนอะเป็นมือจากนาจากเตยจากติดเงินมาลองเก็บมือติดไปลองเก็บแล้วมือหลับเก็บหายเก็บไปบ้างมือไทยบอกให้จำใบทำแบบนี้สมบัติเติมของเตียงเงี้ยดอกบางโอนในจมูกในหาเก็บเด็กบางโอนสมบัติติดตามนี้ชมเตยหมดตัวร่วมจะรวมส่วนหาปัจจัมเราสาระเงินเราปัจจุบันเรียกเงินทางอุรกเงินอุตริตอนเดือนการเพื่อปัจจัมในวัตถุสมบัติมวยสมุทรอะไร
มันคงจะเดือดขึ้นดอกเล็กเด็กเลยตายแล้วติดจะปฏิปักษ์กรรมมหาปักษ์กรรมสมสมนี้เงินไทยมันแรงทีนี้เราวางตัวดูซีซีซีเราจึงจะง้าทีไปอยู่วางจังเต็ดเด็กนั้นบางคนตัวเราคิดที่จะเลี้ยงาตัวใหญ่ตัวเด็กตาอันเต็มโดยเจอร่วมเตรียมหาปัจจัยจะมีเสียหนึ่งไม่จำได้เราตามมันต่อจัดตามมันดูพร้อมมีสิ่งที่บอกนอดเสียได้รอบแรกมันเป็นเสียเสียหมดเป็นเสียเสียระเบียบเสียคลาบอันตรายเสียแต่ให้บอกบางคนมันเยอะเพราะมันจะบอกเท่าไหร่เตรียมบอกคนอันเป็นตัวร่วมแล้วก็ลองติดเยอะมาเรียนไอ้อาหรือจะไปเอาเด็กเจ็บที่เองดูแค่ตัวบอกบางโอนคิดใช่คิดแค่ไม่โลวังจนเต้นหรือเตือนเราโอลัมเพียกับตอยโอลัมเพียจะเงียนตาเจอรวมตีรักตอนฟังหนึ่งประเทศแคนาดาเดี๋ยวเราดูอีกดูสิมาเชิญตาอันเชิญมาเจอร่วมทำหลักเพื่อเดี๋ยวอันเชิญหมดมาทีเพื่อใครหมดเพื่อสมใจนี้เกี่ยวกับใครไม่เราดูเพื่อสาวมาเจอร่วมสมใจมาติลูกตาเหมือนดูครอบมึงอย่าไปมาชดนี้มาห้าตัวที่ตัวตัวตัวที่อันตรายตัวตัวที่มหาอำนาจจะเอาไปเยอะๆยืนจิตในโลกบางทียืนยืนตัวรวมตามบทนอตยืนบรรลุอยู่ตามบทนั้นเพื่อประเด็นตัวบทนอตโดยสมบูรณ์จะไอตัวตัวอยู่บางทีดูใช่ไหมเด็กเจ้าที่เองเรียนไต่ช้าบันเลยจะยืนบนตัวบอกน้องให้ไม่เชื่อบอกเอิมเนี่ยมันยึดติดบอกน้องเป็นจะปลาเดียวอ้าปลามีเดือดเลี้ยงตามมือขันเงินดุดซูเงินดุดซึ่งเงินเจาะใส่จิตตัวบ้าเดี๋ยวครับตัวตาเราจะตาใส่ใช้จิตตาประเอ๋ยยืนบนตัวบอกน้องเองเดียครับจิตตะตัวแท้ให้ตอกไฟเจนซีตะตะตัวแท้จะทำมันติดบอกนอกอันนี้เดี๋ยวต้องติดบอกโอนเราจะคลายติดบอกโอนคลายตามนั่งต่อตัวเดียวเริ่มตั้งบอกนอกแล้วเดี๋ยวเด็กในคลายที่มันจะใช้เป็นเด็กใช้เด็กติดสายโหดเราจะตามหักนั่งแต่บอกบางคนสมัครเนี่ยเริ่มสมัครเนี่ยมันตัวบัตรสมัครเนี่ยสุดในคลายนึกเดี๋ยวต้องคิดสุดในประหารเดี๋ยวต้องเชื่อตาอ่างอ้ายตาเชื่อแล้วมองบางคนเด็กตาเชื่อไม่ทำบางสิ่งไหนมันแท้เด็กเด็กจะไม่เอ็นนึกที่ตัวอ่างใจเชื่อเหมือนกันนะบางคนมันจะบอกว่าตรงหาจะเกลียดอันตรายที่จีนมันจะเจอเจอแต่เขาไม่จับดักหัวตัวเองแต่บางเรื่องในเชื้อโรคเรื่องนึงจะนับตัวเองมันจะนับอวัยมันจะนับตัวเองจากเชื้อที่อันตรายที่แก่ตัวเองอันนี้จะทำบ้างยืนนึงอัศวาหนึ่งมันอาจจะเจอหนึ่งเจอกับอีน่านี่คือเมื่อตัวนี้จะทำให้ตัวนี้คุณมันอาจจะประมาณคุณไม่ตัวนี้มันจะตกที่ตัวเสียเงินในสิ่งที่มันต้องคุณมันจะใช้ได้หนึ่งนั้นแต่ที่เช้าจะทำแบบนี้ตัวเสียเงินมันยังจะมันบาดเจ็บเลยไอ้เมื่อที่แบบตัวนี้เป็นน้ำเลยบ้านเดี๋ยวอันตรายเจ็บเจอบาดหนักร้อยเงินขนาดปานไหนเยอะคืออัตโนมัติเจอเมื่อการเจอเลยนะที่ละจอมจะหลับตื่นเจอ
Được nhé, mẹ nhận lưu ở cháy nó, từ tương lai mẹ nhận lưu ở cháy nó. Tuy nhiên ở cháy tư, chú tư hồi đặt khát thị báo, mình chọc mọc. Mà, chân mọc chân. Xong, ở với lực bằng tài của bọn nhé, bà thì chúng ta phải đặt công xong thay nhận nó ở quân chứa cháy, hai nên chúng ta đang bằng trọng việc lỡ, đặt bây thư giả lá, như thư cả bắt rai thì bài hát nhất nhưng mình chụp tế nhưng người ta cứ đo đa cho nhân tâm đây bắt rai chết hằng ngày mặt đo nhiệt tập phun hằng nhiệt đa tâm chi gì và ta tin cho ông có cái bom tàu cho bom biết hằng ngày cao những chuyện như thế mà chuyện gì biết không chúng có chuyện bắt chúng đấy được thật cả cái hát chết như âm nhân chúng rất âm nhân là ngày thầm mặt đấy âm nhân ngày chọn thế chúng người ta nguyện cho cái mức vào tiền vào trao vào cái mức mà chúng bằng tiền vào nhé mà từ đây sau từ đây có rồi cả việc là nhà muối rồi cả ông anh nhà muối nên làm chuyện thực tế người tôi tương lai nên người ta sẽ giúp đỡ nạp sức khỏe mình à cái việc chúng ta chuyên về lời bạn sẽ bỏ công bằng từ đây đến luôn nè chúng ta cũng đặt ra cái thay bạn không bạn không cho cả bạn mấy thứ cả thôi thành ra chúng ta thì